బ్రేకింగ్ న్యూస్ చూస్తున్న ఎగువ ప్రాంతాల్లో కురుస్తున్న ఎడతెరిపి లేని వర్షాలకు గోదావరి వరద ప్రవాహం అంతకంతకు పెరుగుతోంది. తూర్పుగోదావరి జిల్లా ధవళేశ్వరం కాటన్ బ్యారేజ్ నీటి మట్టం 14.7 అడుగులు చేరుకుంది. దీంతో గురువారం జారీ చేసిన రెండో ప్రమాద హెచ్చరికను కొనసాగిస్తున్నట్లు అధికారులు వెల్లడించారు. ఇదే స్థాయిలో వరద ఉధృతి కొనసాగితే ఇవాళ సాయంత్రానికి మూడో ప్రమాద హెచ్చరికకు వరద చేరుకునే అవకాశం ఉందని అధికారులు అంచనా వేస్తున్నారు. డెల్టా కాలువకు 7,700 క్యూసెక్ల నీటిని విడుదల చేస్తున్నారు. సముద్రంలోకి 14 లక్షల క్యూసెక్ల నీటిని వదులుతున్నారు. మరోవైపు భద్రాచలం వద్ద కూడా వరద ఉధృతి పెరుగుతోంది. నీటి మట్టం 47.9 అడుగులకు చేరుకుంది. ఇక్కడ మొదటి ప్రమాద హెచ్చరిక కొనసాగుతుంది. నీటి మట్టం 48 అడుగులకు చేరితే అధికారులు రెండో ప్రమాద హెచ్చరికను జారీ చేయనున్నారు. ఇదే అంశానికి సంబంధించి పూర్తి డీటెయిల్స్ అందించడానికి మా ప్రతినిధి అయ్యప్పస్వామి అందుబాటులో ఉన్నారు. అయ్యప్పస్వామి, గుడ్ మార్నింగ్ చెప్తా. ఏదైతే తూర్పుగోదావరి జిల్లాలో గోదావరి వరద ఉధృతి గంట గంటకు పెరుగుతూ వస్తుంది. దీని నేపథ్యంలో చూసుకుంటే ధవళేశ్వరం బ్యారేజ్ ప్రస్తుతం 14 క్యూసెక్ల వరద నీరు కింద విడుదల చేస్తున్నారు. దీని నేపథ్యంలో చూసుకుంటే సుమారుగా 17 లక్షల పైబడి క్యూసెక్ల వరద నీరు వచ్చే అవకాశం అని చెప్పేసి జలవనరుల శాఖ ఇచ్చిన నేపథ్యంలో ఇప్పటికే ప్రభుత్వ యంత్రాంగం పూర్తిగా అప్రమత్తమైంది. దీని నేపథ్యంలో చూసుకుంటే ప్రధానంగా గత 14 రోజులుగా గోదావరి వరద యథేచ్ఛగా కొనసాగుతుంది. ప్రధానంగా ధవళేశ్వరం బ్యారేజ్ వద్ద నీటి మట్టం పెరుగుతుండటంతో ఏదైతే కోనసీమలోని సుమారు 16 మండలాలకు సంబంధించి సుమారు 40కి పైగా లంక గ్రామాలు జల దిగ్బంధంలో ఉన్నాయి. అదేవిధంగా ఏజెన్సీ ప్రాంతంలో చూసుకుంటే ఏజెన్సీ ప్రాంతంలోని చింతూరు, విఆర్పురం తదితర మండలాలతో పాటు పోలవరం కాఫర్ డ్యాం సమీపంలో నుండి కాఫర్ డ్యాం నీటి మట్టం 26.7 మీటర్ల ఎత్తు ఉండడంతో ప్రధానంగా దేవీపట్నం మండలం సుమారు 35 గిరిజన గ్రామాలు గత వారం రోజులుగా జల దిగ్బంధం ఉండడం జరిగింది. దీంట్లో పూర్తి స్థాయిలో అటు మనిషంతో పాటు ఇటు కోనసీమలోనూ పూర్తి స్థాయిలో వరద ఉధృతితో ప్రజలు ఇబ్బంది పడుతున్నారు. ప్రధానంగా చూసుకుంటే ఏదైతే ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి ఏరియల్ సర్వే నిర్వహించడం జరిగింది. ఆ నేపథ్యంలో చూసుకుంటే పూర్తి స్థాయిలో ప్రతి రైతాంగాన్ని ఆదుకుంటాము అని కూడా ఆయన హామీ ఇవ్వడం కూడా జరిగింది. అదేవిధంగా ఏజెన్సీ ప్రాంతంలో సుమారుగా 9 మంది ఉన్నత అధికారులు కూడా ప్రత్యేక అధికారులు నియమించడం జరిగింది. దానికి సంబంధించి ఎప్పటికప్పుడు సమాచారాన్ని ప్రభుత్వాన్ని నివేదిస్తున్నారు. ఎప్పటికప్పుడు కూడా సంబంధిత అధికారులతో కూడా సమీక్ష నిర్వహించడం జరుగుతుంది. అయితే ప్రధానంగా చూసుకుంటే ఏదైతే గంట గంటకు గోదావరి వరద పెరుగుతుంది. ప్రస్తుతం ఎగువన కురుస్తున్న భారీ వర్షంతో పాటు శబరి నది పూర్తిగా ఉధృతిగా ప్రవహించడంతో ప్రధానంగా అక్కడ చూసుకుంటే ఏదైతే భద్రాచలం వద్ద నీటి మట్టం క్రమేపీ పెరుగుతుందో సుమారుగా 48 అడుగుల నీటి మట్టం చేరుతుంది. దీని నేపథ్యంలో చూసుకుంటే దిగున ఉన్నటువంటి ధవళేశ్వరం బ్యారేజ్ వద్ద నీటి మట్టం క్రమేపీ పెరుగుతూ వస్తుంది. సుమారుగా చూసుకుంటే రెండవ ప్రమాద హెచ్చరిక కొనసాగుతూ ప్రస్తుతం 14.70 అడుగుల నీటి మట్టం కొనసాగుతుంది. అయితే ఈ నీటి మట్టం ఏదైతే 17 అడుగులు చేరే అవకాశం ఉందని చెప్పేసి అధికారులు కూడా వెల్లడించడం జరిగింది. ఏదైతే 17.75 అడుగుల నీటి మట్టం చేరితే మూడో ప్రమాద హెచ్చరిక కూడా జారీ చేసే అవకాశం కనబడుతుంది. అయితే ప్రస్తుతానికి చూసుకుంటే 14.70 అడుగుల నీటి మట్టం కొనసాగుతుంది. అయితే దీనికి సంబంధించి కూడా పూర్తి స్థాయిలో జిల్లా కలెక్టర్ మురళీధర్ రెడ్డి అదేవిధంగా సంబంధిత అధికారులు ఎప్పటికప్పుడు సమీక్షలు నిర్వహిస్తున్నారు. ప్రధానంగా కోనసీమ ప్రాంతంలో ఉన్నటువంటి ముంపు ప్రాంతాల సంఖ్య క్రమక్రమంగా పెరుగుతుంది. ప్రధానంగా పీగనవరం నియోజకవర్గంలో సుమారు 8 లంక గ్రామాలు జల దిగ్బంధంలో ఉన్నాయి. అదేవిధంగా రాజుల నియోజకవర్గంలో 6 లంక గ్రామాలు, ముమ్మడివరం నియోజకవర్గంలో 8 లంక గ్రామాలు ఇప్పటి వరకు జల దిగ్బంధంలో ఉండడం జరిగింది. ప్రధానంగా చూసుకుంటే పీగనవరం నియోజకవర్గంలో ఊడిమూడి లంక, కనక లంక, అదేవిధంగా పీగనవరం మండలంలో ఉన్నటువంటి ఐనవేలు లంక, వీరవెల్లిపాలెం తదితర గ్రామాలకు పూర్తిగా రాకపోకలు నిలిచిపోవడం జరిగింది. ప్రధానంగా చూసుకుంటే ఆలమూరు మండలం బడిగోనే లంకలో ప్రధానంగా చూసుకుంటే అక్కడ గోదావరి వరద ఉధృతి యథేచ్ఛగా కనిపిస్తుంది. నదీ కోతకు గురవుతుంది. ప్రధానంగా చూసుకుంటే 2 అడుగుల మేర నదీ కోత కూడా గురవడం కూడా జరిగింది. దీని నేపథ్యంలో అక్కడ ఉద్రిక్త పరిస్థితి ఏర్పడిందని చెప్పవచ్చు. క్రమేపీ ఏదైతే గోదావరి వరద ఉధృతి పెరిగే కొలది అక్కడ నదీ కోత ప్రవాహం కూడా పెరుగుతూ వస్తుంది. అదేవిధంగా చూసుకుంటే ముమ్మడివారి నియోజకవర్గంలో చల్లాదేవారిపాలెం సంబంధించి కూడా పూర్తి స్థాయిలో అక్కడ రాకపోకలు జరిగింది. ఏదైతే బాహ్య ప్రపంచానికి సంబంధాలు తెగిపోవడంతో అక్కడ లంక గ్రామ ప్రజలు చాలా ఇబ్బందులు పడుతున్నారు. ప్రస్తుతానికి కూడా విద్యుత్ సౌకర్యం పూర్తి స్థాయిలో లేకపోవడం కూడా ఇబ్బంది పడుతున్నారు. మరోపక్క చూసుకుంటే ఈ గోదావరి వరదల నేపథ్యంలో పాముకాట్లు కూడా అత్యధికంగా గురవుతున్నారు. ప్రధానంగా అమలాపురం డివిజన్ లో సుమారుగా 40 మందికి పైగా పాముకాట్లు గురవుతుంది జరిగింది. ఎక్కడికక్కడ అధికారులు పూర్తి పర్యవేక్షణ చేస్తున్నామని చెప్తున్నప్పుడు కూడా చాలా వరకు యాంటీ వెనమ్ ఇంజక్షన్ కూడా పూర్తి స్థాయిలో అందుబాటులో లేవని చెప్పవచ్చు. పూర్తి స్థాయిలో యాంటీ వెనమ్ ఇంజక్షన్ అందుబాటులో తేవాలని చెప్పి స్థానిక ప్రజలు కోరుతున్నారు. అదేవిధంగా ధవళేశ్వరం బ్యారేజ్ వద్ద నీటి మట్టం 14.70 అడుగులు కొనసాగుతున్నప్పటికీ ఈ రోజు సాయంత్రానికి మరింతగా వరద ఉధృతి పెరిగే అవకాశం ఉన్న నేపథ్యంలో పూర్తి స్థాయిలో అధికార యంత్రాంగం కృషి చేసింది. ఇప్పటికే జలవనరుల శాఖ అధికారులు కిలోమీటర్ల మేర ఏదైతే ప్రతి 6 కిలోమీటర్లకు ఒక అధికారి కూడా నియమించడం జరిగింది. ఇప్పటికైతే నదీ పరివాహక అన్ని ఆక్రమణ తొలగించేందుకు కూడా పూర్తి స్థాయిలో కసరత్తు చేస్తున్నారు. అయితే ఈ వరద ముంపు మరింత పెరిగే అవకాశం ఉన్న నేపథ్యంలో ఈ కోనసీమ లంక ప్రజల్లో కంటి మీద కొడుకు లేకుండా జీవిస్తూ ఉన్నారు. థ్యాంక్ యూ స్వామి.